రోజు మా ఫ్రెండ్ తేజు అండ్ భాను నా బర్త్డే సందర్భంగా మేమైతే నాగార్జున సాగర్ అయితే ఈ రోజు వెళ్తున్నాము. నాగార్జున సాగర్ నియర్ బై అక్కడున్న నియర్ బై ప్లేసెస్ అన్ని కవర్ చేస్తాం. డబ్బులన్నీ నాయే బ్రో. చేతికి బంగారం కడియం పెట్టుకోవాల్సిన నమ్మిదేంగా బ్రో. ఈ రోజు నాగార్జున సాగర్ నియర్ బై ప్లేస్లో అయితే కవర్ చేస్తాము. అనుపు, నాగార్జున మ్యూజియం అండ్ ఎత్తిపోతల వాటర్ ఫాల్స్ ఇవైతే కవర్ చేస్తాము. నిజంగా డబ్బులు నాయే ఫ్రెండ్స్. ఇప్పుడే మనం ఎత్తిపోతల వాటర్ ఫాల్స్కి అయితే స్టార్ట్ అయ్యాము. సో ఈరోజు మనం కవర్ చేయే ప్లేసెస్ వచ్చేసి ఎత్తిపోతల వాటర్ ఫాల్స్, అందులో ఉన్న రంగనాయక స్వామి టెంపుల్ అండ్ నాగార్జున సాగర్ అండ్ అనుపు అండ్ నాగార్జున సాగర్ ఎయిర్పోర్ట్. సో ఈ 4 ప్లేస్ అనేది మనం ఈరోజు కవర్ చేయబోతున్నాము. ఇప్పుడే మా ఫ్రెండ్స్తో అయితే మేము స్టార్ట్ అయ్యాము. మనం గుంటూరు నుంచి నాగార్జున సాగర్ అనేది వెళ్తున్నాము. సో మేము వెళ్ళే రూట్ వచ్చేసి నర్సాపేట నుంచి నెక్కరికల్లు, దుర్గి, కారంపొడి అండ్ అడిగొప్పల, మాచర్ల. సో ఈ రూట్ అయితే మేము ఈరోజు చూస్ చేసుకున్నాము. సో ఈ రూట్ వచ్చేసి ట్రాఫిక్ అనేది చాలా తక్కువగా ఉంటుంది. అండ్ రూట్ కూడా పర్లేదు, కొంచెం బాగానే ఉంది. అండ్ పిడుగురాళ్ళ మీద కూడా వెళ్ళొచ్చు. పిడుగురాళ్ళ గుంటూరు నుంచి పేరేచర్ల నుంచి సత్తెనపల్లి, సో అలా కూడా వెళ్ళొచ్చు. సో మేమైతే నర్సాపేట నుంచి వెళ్ళాము. ఈ అడిగొప్పల, మాచర్ల నుంచి ఎత్తిపోతల నుంచి సాగర్. సో మేమైతే ఈ రూట్లో వెళ్ళాము. ఇప్పుడు మనం నెక్కరికల్ అయితే వచ్చాము. నెక్కరికల్ క్రాస్ రోడ్స్. సో ఇక్కడ నుంచి రైట్ తీసుకుని కొంచెం దూరం వెళ్ళాక మళ్ళీ లెఫ్ట్ తీసుకుని వెళ్ళాలి. హైవే మ్యాక్సిమం హైదరాబాద్ వెళ్ళే బస్సెస్ అన్ని పెద్ద వెహికల్స్ అన్నీ హైవేలోనే వెళ్ళిపోతాయి పిడుగురాళ్ళ మీదుగా. మేము వచ్చేసి ఇక్కడ ఒక ప్లేస్లో లెఫ్ట్ తీసుకొని మేము చెప్పిన రూట్ ప్రకారం వెళ్ళాము. దుర్గి, అడిగొప్పల మీదుగా నాగార్జున సాగర్ అయితే ఈరోజు వెళ్ళాము. మేము వచ్చేసి కార్ రెంట్కి తీసుకొని ఫ్రెండ్స్తో వెళ్ళాము. అండ్ ఒక విషయం ఏంటంటే కార్ డ్రైవింగ్ ఎవరికి రాదు మా బ్యాచ్లో, నాకు తప్ప. సో ఇక్కడ మేము అనేది లెఫ్ట్ తీసుకొని వెళ్ళాము. ప్రకారం ఈరోజు నాగార్జున సాగర్ అయితే 6 గేట్లు ఓపెన్ చేసి ఉన్నారు. సో అక్కడికి వెళ్ళైతే చూద్దాం మనం ఎన్ని గేట్లు ఓపెన్ చేశారో. ఫస్ట్ మనమైతే ఎత్తిపోతల వాటర్ ఫాల్స్ అనేది కవర్ చేస్తాము. ప్రజెంట్ ఎత్తిపోతల వాటర్ ఫాల్స్ కూడా లొకేషన్ బాగానే ఉంది అని చెప్పారు. ఇప్పుడైతే మా ఫ్రెండ్ వంశీకి వామిటింగ్ వచ్చిందని సైడ్కి అయితే ఆపాము. మన డ్రైవింగ్ అలా ఉంటుంది మరి. హాయ్ ఫ్రెండ్స్, అలా మన ఫ్రెండ్ బ్లాగ్కి వచ్చాం అనమాట. వాళ్ళ మన ఫ్రెండ్ బ్లాగ్కి వచ్చాం అనమాట. మనం ఇవాళ సాగర్ వెళ్తాం అనమాట గుంటూరు నుంచి. వచ్చేసి యశ్వంత్ మన బ్లాగ్ ఫోటోగ్రాఫర్ అండ్ వీడియోగ్రాఫర్. అండ్ లెట్స్ ఎంజాయ్ సమ్ సాంగ్స్. అరే జంక్షన్ లో పాట ఇప్పుడే మనం కారంపూడి అయితే రీచ్ అయ్యాము.
ఇక్కడ నుంచి మనం అడిగొప్పలు వెళ్ళి అడిగొప్పల నుంచి మాచల్ అనేది వెళ్తాము. రావుగాడు గొంతు గొంతు తిరిగినట్టున్నాడు. పొట్టేరు పరిగెత్తి ఎట్లు పరిగెత్తాడు. పొట్టేరు తాబేలు వెళ్ళింది. ఆ సుల్లేరు వెళ్ళిందయ్యా నువ్వు. చూడండ్రా ఈడు పోరం మోసు ప్రేము నంబర్ ఖతర్నాకు ప్రేమ పాటీడు ముందు చూడు కొట్టించి ఇప్పుడే మనం నాగార్జున సాగర్ రైట్ అయితే చూసాము. ఈ ట్రిప్ కంప్లీట్ ప్లాన్ వచ్చేసి మనం ట్రిప్ అయిపోయినాక డిస్కస్ చేద్దాము. షూర్గా ఇంకొక వీడియో అయితే రిలీజ్ చేస్తాము. ఏ ప్లేసెస్కి వెళ్ళాలి, ఏ ప్లేసెస్కి వెళ్తే టైం సేవ్ అయ్యింది అని చెప్తాం. అమ్మాయి పడితే ప్రేమ కాదు. తీసావా వంశీ లాంటి కేసీపీసీ మీ డీడ్ దారా ఇక్కడ నుంచి రైట్ తీసుకోవాలి ఫ్రెండ్స్. నాగార్జున సాగర్ వెళ్ళాలంటే మాచర్లు అయితే దాటేశాము. అండ్ ఇక్కడ నుంచి లెఫ్ట్ వెళ్తే అనుపు వెళ్తాము, స్ట్రైట్ వెళ్తే ఎత్తిపోతల అండ్ నాగార్జున సాగర్ అయితే వెళ్తాము. ఇది వచ్చేసి హైదరాబాద్ రూట్. అండ్ ఇది వచ్చేసి పవర్ గ్రిడ్. ఇది వచ్చేసి నాగార్జున సాగర్ రైట్ కెనాల్. ఇక్కడ నుంచి ఎత్తిపోతల అనేది ఒక 5 కిలోమీటర్లు అలా ఉంటుంది. అండ్ ఇప్పుడు మనం ఫస్ట్ వెళ్ళబోయే లొకేషన్ అయితే ఎత్తిపోతల వాటర్ ఫాల్స్ అండ్ రంగనాయకుల స్వామి టెంపుల్ అక్కడే ఉంటుంది ఎత్తిపోతల వాటర్ ఫాల్స్లోనే. ఇక్కడ వచ్చేసి ఒక 50 రూపీస్ అయితే మనం పే చేయాలి ఏపీ గవర్నమెంట్కి. ఇక్కడ నుంచి రైట్ వెళ్తే ఎత్తిపోతల వాటర్ ఫాల్స్ వెళ్తాము, స్ట్రైట్ వెళ్తే నాగార్జున సాగర్ అండ్ హైదరాబాద్ అనేది వెళ్తాము ఆ రూట్లో వెళ్తే. ఇక్కడైతే మనం రైట్ తీసుకున్నాము ఇప్పుడు ఎత్తిపోతల జలపాతానికి. అండ్ ఇక్కడ కూడా ఒక 30 రూపీస్ అయితే పే చేయాలి మనం లోపలికి వెళ్ళాలి అంటే. లైక్ వాళ్ళు ఒక టోకెన్ ఇస్తారు. రూట్కి అయితే వచ్చాం ఫ్రెండ్స్. నువ్వు చెప్పకుండా ఆటో బైక్ కలిపిచ్చాడు. ఈ రూట్ వచ్చేసి సింగిల్ రూట్ అండ్ టర్నింగ్స్ కూడా ఎక్కువ ఉంటాయి, ముళ్ళు ఉంటాయి. వెహికల్స్ చాలా జాగ్రత్తగా, వెహికల్స్ అనేది చాలా ఫాస్ట్ వస్తారు.
అడుగురా ఎత్తిపోతలు వచ్చిందా వంశీ ఆ బర్రె కూడా వెనకాల బర్రె మా ఆవు లేదని ఫీల్ అవుతున్నాడు వాడు. ఆవు లేదని ఫీల్ అవుతున్నాడు. ఆవులకు దొక్క దొరకలేరా మరి రాళ్ళు గుద్దుకోవాలా నేను ఈ బర్రెని గుర్తే గీతలు పట్టేలా కూడా బారు కొత్తనారు తప్పిరా తమ్ముడు నీ దండం డ్రైవింగ్ రా తప్పి. చెడిక్ చెడిక్ దెంగిద్ది తోకబెట్టి కొమ్ము తగిలిందని చీలిద్ది ఇప్పుడే ఎత్తిపోతలు అయితే రీచ్ అయ్యాము. సో ఇదే ఎత్తిపోతల చూడు చూపిస్తాం. చెట్టు కింద పెట్టుకో. ఇప్పుడే ఎత్తిపోతల వాటర్ ఫాల్స్కి అయితే రీచ్ అయ్యాము. మీకు లోపల వ్యూ చూపిస్తారండి. టికెట్ వచ్చేసి 30 రూపీస్ ఒక్కొక్కరికి. మేము 10 టికెట్స్ తీసుకున్నాము. సో లొకేషన్ అనేది చాలా బాగుంటుంది ఇక్కడ. అండ్ ఇప్పుడే మనం ఎత్తిపోతల వాటర్ ఫాల్స్కి అయితే ఎంటర్ అయ్యాము. రండి, ఇదంతా మా ఫ్రెండ్స్. మేము ఫ్రెండ్స్తో వచ్చేసాము ఇక్కడికి. అరే అరే లొకేషన్ చూపిస్తాను మెయిన్. అరే చూసారు వాటర్ ఫాల్స్. The beautiful waterfalls. వచ్చాం ఫ్రెండ్స్. నెలకు 50 రూపాయలు మాత్రమే ఫ్రెండ్స్. ఇప్పుడే ఎత్తిపోతల వాటర్ ఫాల్స్ అయితే చూసాము. ఇప్పుడు ఇక్కడున్న రంగనాయక స్వామి టెంపుల్కి అయితే మనం వెళ్తున్నాము. అందరూ వలసిపోయి డ్రింక్స్ అయితే తీసుకున్నారు ఇక్కడ. ద గ్రేట్ సర్వీస్ తేజో సాయి ఆ కోతికి అయితే కొన్ని డ్రింక్ దానం చేశాడు. అది ఎంజాయ్ చేస్తుంది ఆ డ్రింక్స్తో. ఎంజాయ్ బ్రో, ఎంజాయ్ ఎంజాయ్. వాటర్ తాగుతున్నాడు ఫ్రెండ్స్ మన వ్లాగర్. అప్పుడప్పుడు మన వీడియోగ్రాఫర్ వాయిస్ ఓవర్ అయితే ఇవ్వడం జరుగుతుంది. ఎంజాయ్. ఇక్కడ వాటర్లో అయితే కింద రివర్లో అయితే మొసళ్ళు ఉన్నాయి. సో మనకి ఇక్కడ ఒక వార్నింగ్ బోర్డు అయితే పెట్టారు. నీటిలో మొసళ్ళు ఉన్నాయి, స్నానం చేయటం అలా చేయొద్దని. అంటే వీడియో కూడా చేయకూడదు అన్నమాట ఫ్రెండ్స్. వీడియో కూడా చేస్తే మొత్తం గప్పు గప్పు అయితే మన వీడియోగ్రాఫర్ చాలా కష్టపడి వీడియో అయితే తీస్తున్నాడు. చెట్లు ఎక్కుకుంటూ కొండలు ఎక్కుకుంటూ వీడియోలు అయితే చాలా బాగా తీస్తున్నాడు. థ్యాంక్ యూ బ్రో యశ్వంత్ ఫర్ యువర్ హార్డ్ వర్క్.
టెంపుల్స్ దగ్గరికి అయితే రీచ్ అయ్యాము. ఇది వచ్చేసి ఒక దేవుడు టెంపుల్, రంగనాయకుల ఇప్పుడే టెంపుల్కి అయితే వచ్చాము. టెంపుల్ చేసి అలసిపోయావా? వాగులో ముసలి సంచారం కలదు, కావున దయచేసి వీళ్ళైతే వాగుని చూసేశారు ఇక్కడ. సో దిగుదామని అయిపోయారు. బట్ ముస్తలు ఉంటాయని వార్నింగ్ ఒకటైతే మనకి ఇచ్చారు. బట్ అవి ఏంటంటే లోపల ఉంటాయంట, రేర్గా వస్తాయి. సో మేమైతే జస్ట్ అలా దిగుదామని ఫిక్స్ అయ్యాము. జస్ట్ అలా దిగేసి కాలు తట్టుకొని వద్దామని. ఈ వాటర్ వచ్చేసి ఇందాక మనం చూసిన ఎత్తిపోతల వాటర్ ఫాల్స్ దగ్గర నుంచి వచ్చే వాటర్. ఫైనల్లీ ఈ వాగ్ నుంచి వాటర్ అనేది ఎక్కడో నాగార్జున సాగర్ నుంచి వచ్చే వాటర్లో కలిసిపోతాయి. ఫైనల్గా వెళ్ళి ఈ వాటర్ అనేది నల్లమల్ల అడవుల్లో మనకి వాటర్ ఫాల్ రూపంలో వస్తాయి. ఇక్కడైతే మనకి ముసళ్ళు ఉంటాయని వార్నింగ్ ఇచ్చారు. సో మేము పైకి వచ్చేసాము. ఇది రంగనాయకుల స్వామి టెంపుల్కి వెళ్ళే రూట్. ఇక్కడ వచ్చేసి మా వాళ్ళు అయితే రాళ్ళు పెడుతున్నారు. ఇవి ఎన్ని రాళ్ళు పెడితే అన్ని అంతస్తులు కడతారని నమ్మకం అంట. భాను పెట్టేశాడు, వంశీ పెట్టాడు, రాఘవ. ఇప్పుడైతే మనం ఇలా మెట్లెక్కుంటూ టెంపుల్కి అయితే వెళ్ళాలి. ఇక్కడ ఎంత నల్లమల్లె ఫారెస్ట్ కాబట్టి ఇంత గ్రీనరీగా ఉంటుంది. ఇప్పుడే టెంపుల్ అయితే రీచ్ అయ్యాము. చాలా కష్టపడ్డారు ఫ్రెండ్స్ మన వాళ్ళు. రైతు టెంపుల్ ఫ్రెండ్స్. ఇప్పుడు మనం దన్నం అక్కడ వాటర్ ఫాల్స్ దగ్గర నుంచి మనం ఈ టెంపుల్ చూసినాం. ఇప్పుడు అక్కడికి వచ్చేసాం. ఇప్పుడు ఇక్కడ నుంచి మనం వాటర్ ఫాల్స్ చూడగలుగుతున్నాం. వాటర్ ఫాల్స్ నుంచి అయితే మనం ఇక్కడ టెంపుల్కి వచ్చాము. సో ఆ వాటర్ ఫాల్స్ అయితే చూడొచ్చు, చాలా బాగుంటుంది అక్కడ. ఇది ఆ వాగు. మేము ఇప్పటిదాకా ఎక్కడ నుండి వచ్చాము. యాక్చువల్గా దీంట్లో స్నానం అలాంటివి చేయకూడదు, ముసళ్ళు ఉంటాయని చెప్పారు. సో జస్ట్ అలా ఉండొచ్చాము. నేను ఒక ముసలి కోసం చూస్తున్నా ఫ్రెండ్స్, కాకపోతే ఒకటి ఏం దొరకట్లేదు. మళ్ళీ రిటర్న్ ఎక్కడానికి చాలా కష్టపడుతున్నారు ఫ్రెండ్స్. అందరు అలసిపోయారు ఫ్రెండ్స్. టెంపుల్ నుంచి వచ్చేసరికి వికెట్లు లేచిపోతున్నాయి ఒక్కొక్కటి. తాబేలు మాత్రం వెళ్ళిపోయింది. చూసాము ఎత్తిపోతల వాటర్ ఫాల్స్. నెక్స్ట్ మనం నెక్స్ట్ నాగార్జున సాగర్ అయితే వెళ్తున్నాము. కమల్ నెక్స్ట్ ఆవిరా. ఇక్కడ కొంచెంసేపు కార్ అయితే మా కదీర్ డ్రైవ్ చేశాడు. కొంచెంసేపు కారు.
తీసుకుంటే సాగర్ వెళ్తాం, అటు అయితే మాచేర్లు వెళ్తాము. లెఫ్ట్ సైడ్ సాగర్ వెళ్తాం, రైట్ సైడ్. లెఫ్ట్ రా. నీ అమ్మ నిన్ను పెట్టుకోవాలి. ఇప్పుడే మనం నాగార్జున సాగర్కి అయితే వచ్చాము. సో జస్ట్ అరగంట క్రితమే 6 గేట్లు అయితే మూసేశారంట. ప్రజెంట్ అయితే ఏమి ఓపెన్ చేసలేవు. కాకపోతే జస్ట్ ఇక్కడ నియర్ బై లొకేషన్ చూడటానికి వచ్చాము. చూడండి లొకేషన్ అనేది. నాగార్జున సాగర్. ప్లీజ్ సబ్స్క్రైబ్ టు లేక్ ఛానల్. ఆపోజిట్ సైడ్. సో ఇలా ఇదంతా నాగార్జున సాగర్ రివరు. మేమైతే ఈ వెహికల్తో వచ్చాము ఈరోజు. ఇది మొత్తం తెలంగాణ, అటు సైడ్ మొత్తం తెలంగాణ, ఇది మొత్తం ఆంధ్ర. సో లొకేషన్ బాగుంది ఇక్కడ. అండ్ ఇప్పుడు మనం బ్రిడ్జ్ పైకి వెళ్ళటానికి అయితే ట్రై చేద్దాము. యాక్చువల్గా బ్రిడ్జ్ పైకి అందరినీ పంపరు, ఏదైనా రికమెండేషన్ ఆర్ ఎనీ అఫీషియల్స్ అయితేనే పంపుతారు. సో మనమైతే ట్రై చేద్దాం, అడిగి చూద్దాం పంపుతారో లేదో. లెఫ్ట్ తీసుకుంటే మనం నాగార్జున సాగర్ బ్రిడ్జ్ మీదకి అయితే వెళ్ళొచ్చు. అండ్ కింద కూడా ఒక వ్యూ పాయింట్ అనేది ఉంటుంది, నాగార్జున సాగర్ వ్యూ పాయింట్. సో అక్కడికైనా వెళ్ళొచ్చు. సో బ్రిడ్జ్ మీదకి వెళ్ళాలంటే పర్మిషన్ ఉండాలి. అండ్ ఇది వచ్చేసి ఓల్డ్ బ్రిడ్జ్, ఇదైతే కూలిపోయింది. సో ఇది కూలిపోయిన తర్వాత ఆ బ్రిడ్జ్ అనేది కట్టారు. ఇప్పుడే డ్యామ్ పైకి వెళ్ళే రూట్ దగ్గరికి అయితే వచ్చాము. సో మేము వెళ్ళి అడిగాము, పోలీసులు అనేది పంపలేదు. వెహికల్ జస్ట్ మమ్మల్ని వెళ్ళమన్నారు, కానీ జస్ట్ కొంచెం దూరమే వెళ్ళి జస్ట్ ఫొటోస్ అండ్ వీడియోస్ తీసుకుంటామన్నారు. మేమైతే నాగార్జున సాగర్ బ్రిడ్జ్. ఇప్పుడే నాగార్జున సాగర్ బ్రిడ్జ్ మీదకి అయితే వచ్చాము. అండ్ మేమైతే అంతటితో సాటిస్ఫై అవ్వలేదు. వేరే వాళ్ళతో ఎలాగైనా వెళ్ళాలని కొని వేరే వాళ్ళతో రికమెండ్ చేయించి కార్తో పాటు మేము బ్రిడ్జ్ మీదకి అయితే వెళ్తున్నాము, గేట్స్ దగ్గరికి. సో ఇక్కడ పోలీస్ చెకింగ్ అనేది జరిగింది, బాంబ్స్ ఆర్ ఎనీ లిక్కర్ అలాంటివి ఏమైనా ఉన్నాయేమో అని. మహానటుడు విక్రమ్ గారు కూడా ఇన్ని ఎవరు యాక్షన్ గేటా 22 గేట్సా? 26 రే. పట్టణాడులో చూడు నేచర్ ఎంజాయ్ చేయాలరా. ఈ డాపు గేట్ రిలీజ్ చేద్దాం ఒకటి. ఫ్రెండ్స్ ఇప్పుడే మనం నాగార్జున సాగర్ బ్రిడ్జ్ మీదకి అయితే వచ్చాము మన వెహికల్తో. సో దిస్ ఇస్ ద నాగార్జున సాగర్ బ్రిడ్జ్. చూడొచ్చు. సో వాటర్ చూడొచ్చు మీరు ఇక్కడ నుంచి మనకి వాటర్ అనేది వస్తుంది, నాగార్జున సాగర్ వాటర్. కనుచూపు మేర మనకు వాటరే కనపడుతున్నాయి. అండ్ మీకు గేట్స్ అయితే ఇప్పుడు చూపిస్తాను. సో ఇలా అయితే గేట్స్ వాటర్ అయితే వెళ్తాయి. ఇప్పుడు వాటర్ అనేది ప్రెజెంట్ రిలీజ్ చేయాలి కాబట్టి మనం ఇందాక అక్కడ ఈ బ్రిడ్జ్ మీద నుంచి దిగాము. ఇప్పుడు బ్రిడ్జ్ పైకి వచ్చాము. కేంద్రాలు అక్కడ
ఎంత లోతు చాలా లోతు ఉంటుంది. ఇప్పుడే బ్రిడ్జ్ అయితే మీకు చూపిస్తాను. ఈ నాగార్జున సాగర్ డ్యామ్ బ్రిడ్జ్ అనేది. ఈ క్రేన్ వచ్చేసి నాగార్జున సాగర్ రైట్ కెనాల్ ఓపెన్ చేయడానికి అయితే యూస్ చేస్తారంట. సో అండ్ ఈ 26 గేట్ని యూస్ చేయడానికి బటన్స్ అయితే ఉంటాయి. బట్ నాగార్జున సాగర్ రైట్ కెనాల్ యూస్ చేయాలంటే ఈ క్రేన్ యూస్ చేస్తారని చెప్పారు. గేట్ అది మా కార్లోకి ఇప్పుడే కోతి ఎత్తింది లోపలికి ఏమైనా ఉన్నాయేమని. బట్ దాని బ్యాక్లకి ఏంటంటే కార్లో ఏమీ లేవు తినడానికి. చెప్పు. చెప్పు. అదొచ్చి 25th గేట్. 26th గేట్ మొత్తం నాగార్జున సాగర్ వచ్చేసి 26th గేట్. సో ఇది వచ్చేసి పెద్ద క్రేన్. ఇటో దాని గుర్తులో వెళ్ళకూడదు. ఇక్కడ సీట్ ఎదురు కొంచెం చెకింగ్ ఉండదులే బాగానే ఉంది. ఇప్పుడే డ్యామ్ నుంచి అయితే బయటకు వచ్చేసాము. ఇంతటితో వ్లాగ్ సమాప్తం. థ్యాంక్ యూ. లైక్, షేర్ అండ్ సబ్స్క్రైబ్. సో మళ్ళీ పార్ట్ 2తో కలుద్దాం. నాగార్జున సాగర్ పార్ట్ 2. స్పెషల్ వీడియో క్రెడిట్స్ టు యశ్వంత్.